সাহেব মার্কা। ধানের শীষ। ধানের শীষ। বিসমিল্লাহির রহমানির রহিম। সাধু ভাষা ন হই, যেহেতু এরা বাচ্চারা 9 নম্বর ওয়ার্ডত্তুন মিছিল সহকারে আইস্যো, অনরা যেহেতু ইয়ান খবর তো বড় হতা, বহুত দিন হই রাজনীতির হতা, অন্যান্য যে বাহিনী মাহিনী এনতে চিনি বহুত। এহন আঁরা তো হোঁচর মাতিলে আমি যাই তো বড় লোক। তো ইয়ান হইতে যদি আঁরার নেতা বুদ্ধত্তুন আইস্যে দে, তাহলে একটা শকর গরন ন গরিব, নাম গরন গরিব। বাঁশরা ইউনিয়ন বিএনপি এবং সহযোগী সংগঠন এবং 9 ওয়ার্ডত্তুন যারা আইস্যন আম জনতা, ইতারার উদ্যোগে আজিয়ার এই কর্মী সভা, সাথে যেহেতু আঁরার নেত্রী, গণতন্ত্রের মা, আপসহীন দেশনেত্রী বেগম খালেদা জিয়া অসুস্থ, দোয়া ও মিলাদ মাহফিলর সম্মানিত সভাপতি, বাহাসরা ইউনিয়নের কৃতি সন্তান, আমার শ্রদ্ধেয় বড় ভাই, বাঁশখালী থানা বিএনপির সাবেক সদস্য, সম্ভ্রান্ত পরিবারের ছেলে, জনাব মোর্শেদুল আলম। আজিয়ার মঞ্চত উপস্থিত আছন প্রধান অতিথি হিসেবে আঁরার সাবেক মন্ত্রী, সাবেক এমপি, সাবেক দক্ষিণ জেলা বিএনপির সভাপতি, বীর মুক্তিযোদ্ধা জাফরুল ইসলাম চৌধুরীর ছোট সাহেবজাদা, আঁরার যিবা তারেক রহমানে মহব্বত গরি, আঁরার দেশনেত্রী বেগম খালেদা জিয়া মহব্বত গরি, আঁরার দলর কেন্দ্রীয় নেতা অলে মহব্বত গরি, দানত সারাইবে দিগি, আজিয়ার এই মধ্যমণি মিশকাতুল ইসলাম চৌধুরী পাপ্পা ভাই। আজিয়ার মঞ্চত উপস্থিত আছন 4 নম্বর বাহাসরা কৃতি সন্তান, এই বাহাসরা পরিষদর সাবেক সফল চেয়ারম্যান, বাঁশখালী থানা বিএনপির সাবেক আহ্বায়ক, দক্ষিণ জেলা বিএনপির অন্যতম নেতা সদস্য, আঁর বড় ভাই মাস্টার লোকমান আহমদ। আজিয়ার মঞ্চত উপস্থিত আছন বাঁশখালী থানা বিএনপির সাবেক সভাপতি, আঁরার বিএনপির প্রবীণ নেতা, আঁরা বউত মাজু ডাকি, আঁরার সবর মাজু। আঁরার মঞ্চত মাঝে আজি উপস্থিত আছন আঁরার যিবা দিন রাইত পরিশ্রম গরি যায় এবং আঁরা ছোডত্তুন দেখি বিভিন্ন ধরনর হারাপ মানুষ, আজিয়াত্তুন 20-25 বছর আগে আঁর বাজার ঘরে দৌড়ে বেলে বলে ঘরে ঘরে দৌড় দিন। বাঁশখালী থানা বিএনপির সাবেক সাধারণ সম্পাদক, 5 নম্বর ইউনিয়নর সাবেক সফল চেয়ারম্যান, যিবা আঁরার মন্ত্রী সাহেব জাফর ইসলাম চৌধুরীর ভাই, বউনে চিনে, আমিনুর রহমান চৌধুরী, আঁরার এই যে বিএনপির সাংগঠনিক সম্পাদক, যেহেতু আঁর ইউনিয়ন দেশে আঁরার নেতা, সিনিয়র ভাই অধ্যাপক মুবিন, আঁরার বাঁশখালী থানা ছাত্রদলর সাবেক সভাপতি সেক্রেটারি আছিল মনির হক পলাশ, আজিয়া যিবা আঁরার মঞ্চর মাঝে এডে পরিচালনা গরের ইবা আঁরার বাচ্চার ফোয়া, আঁর বন্ধু, এই আগে দক্ষিণ জেলা বিএনপির ক্রীড়া সম্পাদক আছিল, বিভিন্ন জাগাত নেই তারা স্লোগান মাস্টার হয়, আঁর বন্ধুরে হই দি শওকত ওসমান, নাম হইলে বউগুনে হোয়া ন পারন না, আসলে যেহেতু নাম ধরতে গেলে সময় নষ্ট অইবো, এহন এশার আজান দিবো, পাপ্পা ভাইয়ত্তে আরো প্রোগ্রাম আছে। তই বউগুন তো নাম তো ধইল্লাম। এই যে 1 নম্বর ওয়ার্ডত্তুন, 9 নম্বর ওয়ার্ডত্তুন অনরা মিছিল গরি আইস্যন দে, ইতারা শুকরিয়া ন গইল্লে হাম অইবো না? 9 নম্বর ওয়ার্ডত্তুন মিছিল গরি আইস্যন, 8 নম্বর ওয়ার্ডত্তুন আইস্যন, 7 নম্বর ওয়ার্ডত্তুন আইস্যন, অনর 6 নম্বর ওয়ার্ডত্তুন আইস্যন, 5-অত্তুন আইস্যন, 4-অত্তুন আইস্যন, 3-অত্তুন আইস্যন, 2-অত্তুন আইস্যন, 1-অত্তুন আইস্যন। আর দানাচারার ফল অক্কল, জাফর ইসলামরে মহব্বত গরে দে আশেক অক্কল, পাপ্পারে দায়িত্ব দে মাশেক অক্কল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তো আঁর সাবেক আঁর যুবদলর সভাপতি আছিল, আঁর বন্ধু। ওই গুরুর দে এটা হারো বন্ধু, ওই খান ধরে দি। আঁর বন্ধু মহসিন ভাই। একবারে সমানা ভাবা দিয়ে। নইলে মাথারে মগজ খুলি, এনে ফাতা দুটো ঢুকে দিবে বক্তব্য। বড় সুন্দর। আর যারা আঁরার মঞ্চত আছন, আঁরার নেতা অক্কল, সর্বোপরি একবারে ফুং মাথা। আঁই যিয়ান দেখির, ইতিমইধ্যে আঁই হয়েক্কান এই ধরনর প্রোগ্রামত যাই, আঁরারে আঁরার সিনিয়র নেতা অক্কল তো এক্কান ভাগ গরি দিয়ে। দুইয়ান এক্কানত যা দিয়ে 1 ঘন্টা 1.5 ঘন্টা ফর ইন্দি গল্লে ইন্দি উডি গেইয়ে। অনরা যে ফেসরাব, ফেহানা, কেইল করানি, তেল করানি, ইন বেন বাদ দিয়েরে আগরি ফসিম মিক্কা কাবাসে চাই থাইক্কন। ইনা তারা লাগে, আঁই উডি উডি বারবার চাই দি। জাফরুল ইসলামর প্রতিচ্ছবি ফাপ্পা চার দে অনরারে বারবার। অনরার ছবি বারবার দেখি, আঁই দেলোয়ার হোসেন নয়, আঁরার নেতা হুজুর নয়। ও জাফরুল ইসলামর ফটোকপি আইস্যে দে, জাফরুল ইসলামর প্রধান চাল আইস্যে দে, ইবারে চাই থাইক্কন দে, আশক মাশক অক্কল বউগুনে। ইবা দিয়ে বসি লইয়ন না অনরা? ইবারে চাই থাইক্কন দে, আঁই বুঝি। আর ন বাজে মাস কেনাইলে ন লরে। সুপার বডি লাগাই দিয়ে ইবান চেয়ারর মাঝে, ইয়ান লই বলে অনরারে কৃতজ্ঞতা জানাই। মূলত হতা অইলদে, এডে আঁরার ছাত্র দল, যুব দল, স্বেচ্ছাসেবক দল এবং সর্বোপরি আঁরার মূল দল, আঁরার নেতা অক্কলে বক্তব্য লেইক্কে, অনরা উইন্যন। এক একজনে যার অবস্থানত্তুন তাই বক্তব্য লেইক্কে। এহন আঁরার মূল বক্তব্য অইলদে নির্বাচন। নির্বাচন বলতে কি? মিশকাতুল ইসলাম চৌধুরী ফাপ্পা, ধানর চারা। কে হদ্দে ধানর হাম গরির দে, আঁরো ধান ইবা খুজির দে। আর জনে হদ্দে বাজি আরো ভোট দিবা দে, হদ্দে বাজি ধান হাডির দে। চাইয়া, হদ্দে আঁর মার হাই, ইয়ান হদ্দে ধান হাডির দে। মা বইনরে গিয়ে হদ্দে ধান উডাইর দে। আল্লাহর রহমত আঁর গাউছে পাকর উছিলায় আঁরার ভোট চকি যখন টাইম ধানর মৌসুমত এরি ভোট হত্তে যারা খোঁজের, ইতারারও হদ্দে ধান দাইর দে, মেইফোয়ারও হদ্দে ধান লইর দে, ধান উড়াইর দে। চাইয়া, হন টাইমত ভোট, ইন আল্লাহর রহমত নয়, ইন আঁর গাউছে পাকর উছিলা নয়, আল্লাহর রহমতে। এহন হতা অইলদে, এই হতা ন বারাই, ওয়াজ কালাম বউত উইন্যন, এহনত্তুন অইতে অনরাত্তে ওয়ার্ডে ওয়ার্ডে, গ্রামে গ্রামে, ঘরে ঘরে, চার দোয়ানত, এহন সংসদ, এমপি অই জেলি সংসদ ইয়ান অইবো দে, এহন তালা মারা ইয়ান বন্ধ। এহন আঁরার সংসদ অইলদে চার দোয়ান গ্রামে গ্রামে গিয়ে। ঠিক নে বা? লামার দে, ফেলার দে, চার দোয়ানত। ঠিক নে? দোয়াপাড়া হডে? ফুজো এদ্দে রোজা হডে? গীতা পাঠ হডে? হ্যাঁ? শুধু তুই দেখি হদ্দে, হডে? 18 কোটি মানুষ ভোট দিলে, নামাজ ফইল্লে যাইলে সওয়াব অইবো। ইবাত ভোট দিলে ইয়ান দেরি। ভোট দিলে এইল্লে বহত দে। ই হডে হদ্দে? চার দোয়ানত, না, চার দোয়ানত। এগিনিত্তুন বাঁচাইতো চাইলে যার ঘর তাত্তে লক্ষ্য গরন ফরিবো। আল্লাহর রহমত, আঁর গাউছে পাকর উছিলায়। ওই দিয়ে আজি আঁরার 13 মানুষ হদুন অইবো? তা হন চাই? ওই আঁর ওই নেকু গাছর বদি আঁর ঘর। উইতে তো হন চাই না হদুন অইবো এডে? তে একজন তো 10 জন গরি অইলে হয়া হাজার অইবো? ন অইবো? উদে মাইনষে হই দিন কে হয়া গরে। আঁরা কি গরিবো দে, এহন উত্তর দিয়ে হয়া হাজার দে। অনর ঘর, অনর ঘরত্তু চেক দিয়া ফরিবো। অনর ঘরত্তু চেক দিয়া ফরিবো। অনর ভাই বইনরত্তু চেক দিয়া ফরিবো। সর্বোপরি অনর বাড়ি, ইয়ার ফর অনর সমাজ। ইন ন দিলে ন অইবো। ইন ন দিলে দুধর বিডি উদ্দে অইবো। এডে মিডিয়া শুনছেন বক্তব্য। মিশকাতুল ইসলাম চৌধুরী বাপ্পা স্কুলত ঢুকি গই। ছোট ছোট ফোয়া অক্কল, আমাকে একটা মেসেজ দিও, আমাকে ফ্রেন্ড করিও। এদিন হদ্দে আমাকে ফ্রেন্ড করিও। আঁর ছোট ভাই ফুত হদ্দে, আঙ্কেল, মিশকাতুল ইসলাম চৌধুরী ভাই আঁর লয় ফ্রেন্ড অই গিয়ে। আঁর লয় হতা হইয়ে। ইতে খুশি অই, ইতে খুশি অই বেদিন চালাক থাকে দে। প্রত্যেকদিন চালাক দিতে। তই এইল্লে ন ফরিবো। তই, ইবার তো হিংসা আছে না? হ্যাঁ? ইবার তো বড় ছোট আছে না? যিন মনে হয় লামি যাবি দিন না? তই, অনরাত্তু যেহেতু কিছু এইল্লে নাই, অনরাত্তু দিলে বুলি, সারা দিন যাবি ন ফরিবো? হ্যাঁ? আজান দের, হতা খুবই হম। এই দ্রুত ইয়ান কি হই বুঝি লওয়া ফরিবো। আঁই আরো হতা হইতে দিন। হইলে কিনা তাই মনে হয় কিল্লে অধৈর্য ছাড়া অই গিয়ন তারা। টাইম হমি গিয়ে, আঁর অতিথি অক্কলে বক্তব্য দিবো। হতা খুব সংক্ষিপ্ত গরি। যা হইলাম, 7 দিনিয়া ডোজ, মাথাত রাখিবেন, ইবা খাইবেন, ইয়ার ফরে 12 দিনিয়া অ্যান্টিবায়োটিক ডোজ। সামনে যাইলে দিয়ুম, মূলত এগিন বুঝা ফরিবো, আমল গরা ফরিবো। আমল ন গইল্লে, এডে রাইত দিন, ফজর ওয়ান, ওয়াজ গইল্লেও, হিন্দা তাইবো। ফজর গইল্লে, এডে কিয়র গ্রুপ, এডে কিয়র দলাদলি, এডে কিয়র এই যে ফতফত, হিন্দা তাইবো স্বাভাবিক। আর ধানর লগে এরা বলে এখনো যে কই, ইনার ইজ্জতর ব্যাপার, ইজ্জতর ব্যাপার। ধান ইবা ন অইলে, এমপি পাস কাইত্তো ন অইলে, গোস্ত অইবা দে হাল্লে? গোস্ত অইবাল্লা মানুষ অইবা না? গুরু গরিবাল্লা মানুষ অইবা না? ফত অইবাল্লা মানুষ অইবা না? তো ইন বেন অইলে ইয়ান তোঁয়ার পদ, পদবি, গ্রুপ, উন্নয়ন, উৎপাদন, সম্মান, মূল্যায়ন। এরে দুজনে হইতো, সম্মান, মূল্যায়ন। ইবা অইলে মত্তর তৈ অইবো দেখি। এরে গ্রুপর হতা হনো জাগাত ন হইবেন। আঁরাত্তে গ্রুপ নাই। দারুস সালামর গ্রুপ নাই, তারেক রহমানর গ্রুপ নাই, খালেদা জিয়ার গ্রুপ নাই, জাফর চৌধুরীর গ্রুপ নাই, সদর মিসকাতুল ইসলাম চৌধুরীর হনো গ্রুপ নাই। আঁরা বন এক এবং ঐক্য, এক মার ফোয়ার মতো। বনরে ধন্যবাদ জানাই, খাই ফজরত্তুন এনে ফানি বেদ দুয়া খাই, বনদের কেলা লই, যার যার মতো গরি, হাজি লইয়া দাঁড়ো, পাপ্পা সাবর একটা ছবি রাখি দিবেন। এনে নিয়ে চলে গেলে সাব গন দেখিও বাজি, ইয়ান ভোট দিবে দে। লেনে নেই। হনো হইবো দেলোয়ার আজিমে, মাস্টার লোকমানে, অনরা আঁরার আব্দুস সবুর সাবে, আমি দেবো হইতো নয়, যার কাছে 10 10 জন গরি, ওই আন্ডা বাড়ি বিঞ্জনি তারা, খালি গিয়া, শুক্কুরদের বোতরা বললে মেজো, ঠিক না? এই গিয়া, এই আসিফ তারা, হেলাল তারা, এই গুম্ব দুনিয়া, পূর্ব জির তারা, পূর্ব ইলশা, ইলশা বগ্গ গরি ফেলে গণসংযোগ। প্রতিদিন ফেসবুকত দেখি দি। মনে হয় কিন্তু করে, ধন্যবাদ জানাই দুয়া। ইতালে বললেন দে বউ হই দি। ন চাবেন, ভাত ছাড়া, ঘর ছাড়া, সংসার ছাড়া, ওই জায়গায় ফরিবো দে। এই ফেব্রুয়ারি যতদিন বন্ধ হয় ততদিন, অত চিনিয়ে লইয়া ফরিবো টানিয়ে রে। কথা শেষ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সংসার নাই।